แล้วทำสั้นๆ เพื่อเป็นวิธี เมื่อทำวัตรเย็นจบแล้วก็ต้องมาเล่า หรือมาเล่าเรื่องวิธีปฏิบัติให้พวกเราฟังอีก ตอนเช้านี่ก็เล่ามาให้ฟังว่าวิธีปฏิบัติผลมันเป็นอย่างนั้น ตอนเย็นนี่ก็ต้องเล่าให้ฟังอีก ตั้งใจฟังกัน ฟังแล้วจดจำได้ นำไปปฏิบัติให้ถูกต้อง ถ้าฟังแล้วจดจำบ่ได้ ไปปฏิบัติก็บ่ถูกต้อง บางทีนะ บางทีก็ถูกต้อง ถ้าหากว่าเราบ่เข้าใจแล้วการปฏิบัติมันบ่ค่อยได้รับผลดี ดังนั้นการปฏิบัติธรรมะวิธีที่เราทำกันอยู่เดี๋ยวนี้นี่ เรียกว่าวิธีสร้างจังหวะ เดินจงกรม บ่ให้นั่งนิ่งๆ ถ้านั่งนิ่งๆ แล้วมันเป็นความสงบสมถกรรมฐาน สมถกรรมฐานนั้นเพิ่นว่าเป็นความสงบจิตสงบใจซื่อๆ นี้เพิ่นว่าซั่น วิปัสสนากรรมฐานนั้นเป็นอุบายให้เกิดปัญญาเพิ่น ดังนั้นเราเคยได้ยินครูบาอาจารย์เล่าให้ฟังว่าคนจะล่วงทุกข์ไปได้เพราะปัญญาเพิ่นว่าซั่น บ่แม่นคนจะล่วงทุกข์ไปได้เพราะนั่งสงบ เพิ่นบ่ว่าซั่น ครูบาอาจารย์เพิ่นเล่าให้ฟัง ดังนั้นต้องฟังและต้องเข้าใจ การเคลื่อนไหวของเฮาเนี่ยมันเคลื่อนไหวอยู่ตลอดเวลา ทำเพื่อหยัง ทำเพื่อความรู้สึกตัว รู้สึกตัวตื่นตัว รู้สึกใจตื่นใจ บ่ให้มีความเศร้าหมอง บ่ให้มีความซึมเศร้า บ่ให้โงกง่วง บ่ให้มีใจหดหู่ หลวงพ่อว่าหดหู่ ทางพี่ว่าใจหดหู่ ถามพระเจ้าว่าหดหู่ หลวงพ่อว่าภาษาบ้านหลวงพ่อว่าใจหดหู่ ถ้าจิตใจเศร้าหมอง จิตใจโงกง่วง จิตใจหดหู่ จิตใจซึมเศร้า เพิ่นว่าบ่มีกำลังใจ กำลังสติปัญญาก็บ่มี เพิ่นว่าจั่งซั้น ดังนั้นคนเราเป็นทุกข์เพราะว่าเราบ่รู้จักนั่นเอง ดังนั้นมาเจริญวิปัสสนา เอิ้นว่าวิปัสสนาก็ได้ หรือว่ามาเฮ็ดซื่อๆ ก็ได้ สิว่าจั่งใดก็ได้ มันเป็นเรื่องสมมุติ เพื่อบ่ให้มันสงบนั่นเอง อันความสงบแบบหนึ่งสงบแบบน้ำแข็ง สงบแบบนี้บ่แม่นสงบแบบน้ำแข็ง แล้วหมู่ไทเฮาคงจะเคยได้เห็นน้ำแข็ง เคยได้เห็นน้ำแข็งบ่ครับ เคยได้เห็นน้ำแข็งบ่ เห็นก็ว่าเห็นแม่ คันมันบ่ได้เห็นมันก็บ่รู้จักคำพูด น้ำแข็งนี่เป็นก้อนใหญ่ๆ บัดนี้เอาไปวางไว้ตากแดดตากลม บ่อยู่ได้ผลเท่าใดละ ละลายเป็นน้ำหมด น้ำแข็ง อันความสงบแบบไปนั่งสงบอยู่นั่นก็คือกัน เมื่อไปสู้อารมณ์ มีคนตำหนิ มีคนมายุเย้ยจังซั่น จะเกิด เอาโลดหงาย ตึกแทแลไปโลด บ่สู้ได้ เป็นจังซั่น เนี่ยพออันนี้ผู้อื่นที่สิว่าจั่งใดบ่ฮู้จัก โอ้ มันสู้บ่ได้ บาดนี้น้ำแข็งนี่กินเข้าไปมันเย็น มันนี่เย็นจิ้วขึ้นไปในท้องในไส้ของคุณ เบิดเดียวน้ำแข็งนั้นมันหมดพิษเย็น มันละลายออกเป็นเหื่อ เหนียวตนเหนียวโต นั่นหลวงพ่อคำนวณนั่นเองซื่อๆ หลวงพ่อบ่ได้เรียนหนังสือหลาย บ่ได้มีความรู้หลาย หลวงพ่อคำนวณเอาเป็นปัจจุบันตัวเองนี้ ดังนั้นมาว่าให้หมู่ฟังกับน้ำแข็งที่เป็นก้อนใหญ่ๆ นั้น เอาไปตากแดดตากลม บ่คุ้มหัวมื้อดอก ละลายเป็นน้ำตามเดิม บ่เย็นตลอดมื้อ บัดนี้เฮาลงน้ำลึกๆ บัดเนี่ย ลงน้ำของก็ซ่าง บ้านหลวงพ่อมีน้ำของ น้ำโขงว่าซั่นเพิ่นว่า แต่บ้านหลวงพ่อเอิ้นน้ำของ น้ำห้วย น้ำของว่าซั่น ลงลึกๆ ลึกไปเท่าใดยิ่งเย็นเท่านั้น น้ำอันนั้น คันอยู่มอๆ แต่ฝั่งนี้อุ่น ลงไปลึกก็เย็น ลงไปดำลงไปลึกก็ยิ่งเย็น อันนี้ก็คือกัน ที่เนี่ยพอว่าอย่างนี้ ถ้าเราเคลื่อนไหวมากๆ เนี่ย บางทีคนมาว่าเขาสิบ่ได้ยินซ้ำพุ้นเด้ มันเซ่ไป ได้ยิน มันสิบ่ไปรับอารมณ์อันนั้น เพราะเราเห็นความคิดเขาอยู่ในการเคลื่อนการไหวเนี่ย จึงว่าเคลื่อนไหวภายนอกซะก่อน อย่าไปนั่งนิ่งๆ ถ้าหากผู้ใดนั่งนิ่งๆ ไปติดความสงบแบบน้ำแข็ง บ่แม่นแบบน้ำลึก คนอยู่ในถ้ำ มันมืด เนี่ย พอเปรียบเทียบให้ฟัง เขาจุดไฟขึ้น ความมืดหายไป แต่ความมืดมันบ่หายจากเขาเด้ เขาอยู่นั่นความมืดหั้นเด้ เอาไฟมาเบื้องทางหน้า ที่มืดมันมาข้างหลังพุ้น เอาไฟมาข้างหลัง มืดมาข้างหน้า เอาไฟไปข้างซ้าย มืดไปข้างขวา เอาไฟไปข้างขวา มืดมาข้างซ้าย เพราะเอาหยังอยู่ที่มืดหั้นเด้ อันสมถกรรมฐานก็คือกัน บ่มีความสว่างในใจเนี่ยพอ ผู้อื่นให้จิตเป็นจั่งใดบ่ฮู้จัก บัดมาเฮ็ดการเคลื่อนไหวนี่ มีความสว่างในใจขึ้น เบาอกเบาใจขึ้น เป็นจั่งซั้น ผิดกันแท้ๆ จึงว่าทิฏฐิความเห็นนั้นผู้ใดสิมาว่าให้บ่เชื่อเนี่ยพอ เนี่ยพอยังเปรียบเทียบให้ฟังว่า ตำหนิแผลที่ลี้ลับของเฮาแล้วคนอื่นบ่มองเห็น ตำหนิแผลผู้อื่นเฮาสิไปมองเห็นจั่งใด เพิ่นก็เห็นของเพิ่น เฮาก็เห็นของเฮา ซั่นว่า อันตำหนิแผลบาดแผลตำเนื้อตำหนังเฮานี่เห็นได้ด้วยตา อันใจเฮาคิดดีคิดชั่ว บ่คิดดีบ่คิดชั่วเนี่ย เฮาบ่เห็นจักเทื่อ บ่เคยว่าหามันจักเทื่อจิตใจ แต่บางคนเนี่ยพอได้ยินเนี่ย พอก็เคยว่าส่ำนี้บางที โอ้ ใจฮ้ายแท้ๆ ว่าซั่น แต่บ่ได้ว่าอารมณ์ คนกรุงเทพฯ เพิ่นว่าอารมณ์บ่ดี อารมณ์มื้อนี้อารมณ์สูนเสียว เพิ่นว่าอารมณ์ขุ่นมัว ว่าซั่น อารมณ์เศร้าหมอง เพิ่นว่าซั่น บ้านเนี่ยพอบ่ว่าจั่งซี้ โอ้ย ใจฮ้ายแท้ๆ มื้อนี้ อย่ามายุ่งนะ เนี่ย ว่าเป็นเนี่ย พอก็เคยได้ยินผู้อื่นก็ว่า เนี่ย พอก็ว่า อ้ายน้องมาหา โอ้ย อย่ามายุ่ง ใจฮ้าย เนี่ย ว่าไป บางทีลูกเมียไปหาก็เว้ากัน โอ้ย อย่ามายุ่ง ใจฮ้าย เนี่ย ว่าไป คันฮู้จักว่าใจฮ้ายก็เอาถิ่มปุ๊ลงเสร็จแล้วมันก็แล้วซื่อๆ นี่นะ มันเว้าเป็นซื่อๆ หยังวะ ลักษณะคนเว้าเป็นเนี่ย บ่แม่นเด้ การพูดจัก 100 คำ 1,000 คำ 10,000 คำ 100,000 คำ 1,000,000 คำก็ตาม สู้การยกมือเทื่อเดียวนึงบ่ได้ การกระทำนี่มันทำให้เรารู้สึกซาบซึ้งตึงใจแท้ๆ นี่เด้ เนี่ย พอเป็นจั่งซั้น ซึ่งว่าหลวงพ่อก็เลยหาเอาวิธีที่มันบ่มีในตำรับตำราดอก คนบ่ได้อ่านหนังสือคักมันก็บ่มีละ คันถ้าคนอ่านหนังสือคักๆ แล้วมีโลดตำรา มีบ่อนใด เมื่อเฮาเคลื่อนเฮาไหวนี่ พระพุทธเจ้าบอกว่าให้มีสติกำหนดรู้เด้ ในอิริยาบถทั้งสี่ ยืน เดิน นั่ง นอน คู่เหยียดเคลื่อนไหวนี่เพิ่นบอก อันเฮาเฮ็ดนี่ก็แม่นการคู่เหยียดเคลื่อนไหวนั่นเด้ บ่แม่นอื่นไกลเด้ คันบ่เฮ็ดจั่งซี้ให้คนมันบ่ฮู้จักวิธีเฮ็ด มันนั่งนิ่งๆ เนี่ย บางคนว่าเอาเบิ่งลมหายใจก็ได้ ได้อยู่ บ่ได้จั่งใด แต่ว่ามีดน้อยๆ สมมุติเอา ฟันไม้ใหญ่ๆ นี่มันบ่ขาดเด้ ลองเบิ่งแม่ คันมีดน้อยๆ คมดีมีดนั่นนะ ไปฟันไม้ใหญ่ๆ นี่โอ้ยบ่ขาด มันซอยเอาทีละน้อยนี่ บ่เดี๋ยวก็มีดก็หักซ้ำ เป็นจั่งซั้น บัดนี้เฮ็ดวิธีเนี่ย พอว่านี่ พาอีโต้บักใหญ่ๆ ทางพี่เอิ้นว่าพาอีโต้ เอิ้นจั่งใด พาใหญ่ๆ อีโต้ มีดโต้ ทางบ้านพอเรียกว่าเอิ้นพาอีโต้ ว่าซั่น บ่ได้เอิ้นมีดโต้ พาใหญ่ๆ เนี่ย ขวดใหญ่ๆ เนี่ย ซัดใส่คมหนา แล้วฟาดตุ้มเข้าไป มันเน่าในพุ้นวะ มันบ่ขาด มันก็เน่าเปื่อยออกมาทีเล็กทีน้อย หักลงไปเดียวใหม่ เรื่องโทสะ โมหะ โลภะนี่ก็ มาแต่เฮารู้เขาบ่อยๆ แล้ว มึงว่าซั่น แล่นไปปุ้นปุ้นไปโลด บัดนี้คันเฮาเห็นมันเป็นจั่งซั้น นี่เรียกว่าความสงบจั่งซี้มีอยู่สองอย่าง สงบแบบน้ำลึก เรียกว่าสงบวิปัสสนากรรมฐาน สงบแบบน้ำแข็งนั่นเรียกว่าเป็นสมถกรรมฐาน ดังนั้นสมถกรรมฐานจึงเป็นอุบายให้สงบจิตสงบใจซื่อๆ วิปัสสนาเนี่ยเป็นรถแทรกเตอร์ ไถหาไถโคนมันออกไปรถไปเดียว เป็นว่า รากมันอยู่ใส ไถออกไปหลายเทื่อ ฮากเล็กฮากน้อยขาด ต้นไม้ใหญ่ๆ เนี่ย เฮาเบิ่งรถแทรกเตอร์เขาเจ้าเฮ็ดทางเนี่ย พอไปเบิ่ง เอายกกันสิไถไป มันเนิ่งไปแล้วไถทางก้นพี่รถยูไปไถ บ้านหลวงพ่อเรียกว่าจั่งใดครับพี่ ว่าจั่งใด ซุกไปนี่ว่าจั่งใด ไถไปนี่ ดันไป ดันไป เนี่ย มันบ่ฮู้จักความหมายผิดกันเด้ คนไทยแท้ๆ แหละเนี่ย เว้ายังบ่คือกัน ดันไปว่าซั่นเนี่ย เนี่ย พอบ่ว่า ว่าแต่ไถไปว่าซั่น ยูไปว่าซั่น นี่เพราะว่าดันไปเนี่ยมันผิดกัน แต่ว่าการฟังคำพูดของหลวงพ่อนั้น ถ้าหลวงพ่อพูดเป็นภาษาเมืองเลยอย่างซี้แล้ว ฟังยากๆ แต่ฟังบ่อยๆ ฟังเพื่อความเข้าใจ โอ้ หลวงพ่อเว้าจั่งซั้น เป็นเว้าจั่งซั้นเด้ เนี่ย สิได้ฮู้จักจั่งซั้น ดังนั้น อันมาเฮ็ดเดี๋ยวนี้เนี่ย เอิ้นว่าเฮ็ดวิปัสสนา เฮ็ดกับทำอันเดียวกันเนี่ย ทำ เฮ็ด ทำกับเฮ็ดก็อันเดียวกัน บ้านหลวงพ่อ ทางพี่สิว่าบ่ว่าเฮ็ด ว่าซั่น ถามได้ ว่าทำ ว่าซั่น ว่าสร้าง ว่าซั่น ว่า จั่งว่าให้เข้าใจ พริบตาก็ฮู้เมื่อ นี่ อันเฮาเฮ็ดจังหวะนี่มันใหญ่นี่ ยกมือไปมือมา อยู่ไกลๆ จัก 10 วา 20 วา มองไกลได้จัก 30 วาก็มองเห็นนี่เด้ เฮาย่างไปนี่ เห็นยกมือไปมือมาสิ อันนี้มันใหญ่ ให้เฮาฮู้จักว่า ให้ฮู้จักตัวใหญ่นี่ก่อน บัดนี้พริบตาบัดนี้ 10 วา 20 วามองบ่เห็น คันตาบ่ดี เข้าไปในระยะจัก 5 วาที่มองเห็นมัน เนี่ย มันละเอียดเข้าไปจั่งซั้นมัน ส่วนหายใจบัดเดียว 5 วานี่ที่มองบ่เห็นเนี่ย เข้ามาจักวา 2 วา ที่มองเห็นหายใจ พอมันเสียงวูบวาบ วูบวาบ เห็นแล้วบัดนี้ ส่วนคิดได้เห็นบ่ บ่เห็นแล้วบัดนี้ โตเฮามองก็บ่เห็นเด้ ผู้อื่นมองมาสิเห็นจั่งใด นี่ จึงว่าคนอื่นสิมาฮู้ก่อนเฮาบ่ได้ เฮาต้องฮู้ก่อนหมู่ เพราะเฮาคิดอันนี้เฮาต้องฮู้ เฮ็ดอันนี้มันสิฮู้จักความคิดผู้นี้ มันสิไปทำลายความคิดผู้นี้ บ่แม่นทำลายตายเด้ บ่แม่นจั่งซั้นเด้ ทำลายสิบ่ให้โทสะ โมหะ โลภะเกิดขึ้นพุ้น ทุกข์เพราะโทสะ โมหะ โลภะ บ่แม่นทุกข์เพราะโทสะ โมหะ โลภะก็ได้ ก็สิว่าเป็นสองศัพท์กลับกัน เพิ่นว่า ทุกข์เพราะโทสะ โมหะ โลภะอยู่ไส มีบ่เดี๋ยวนี้ บ่มี แล้วหมู่แม่ออกเคยโกรธเป็นบ่ โกรธเป็นวะ เดี๋ยวนี้โกรธบ่เดี๋ยวนี้นี่ เนี่ย เฮาโกรธจึงบ่มีในตัวเฮาเนี่ย หมู่หลวงพ่อโกรธเป็นบ่ เดี๋ยวนี้โกรธบ่เดี๋ยวนี้ เนี่ย ความโกรธจึงบ่มีในเฮา อันเฮาโกรธมื้อใดนั้น เฮาหลงตนลืมโต หลงกายลืมใจ หลงชีวิต หลงจิตหลงใจเฮานี่ซื่อๆ นี่เนี่ย มีผู้ใดมาว่ามันหลงแล้วปุ๊บ ไปเบิ่งแต่เขาเจ้าเพิ่นมาเกิดปรุงแต่งขึ้นไหม คือว่าวิธีง่ายๆ อึดใจเดียวก็ได้โลด คนมีปัญญาฟังแล้วเนี่ย พอเว้าเนี่ย แต่ว่าหากสิบ่ฮู้จักภาษาเท่านั้นล่ะ ความจริงแล้ว ถ้าหากเขาบ่หลงตนลืมตัว บ่หลงกายลืมใจ บ่หลงชีวิตจักเทื่อ ไปไสมาไส เบิ่งชีวิตเนี่ย ไปไสมาไส ว่าซั่นบ้านหลวงพ่อ ทางนี้อาจจะว่าไปไหนมาไหน อาจจะว่าอย่างซั่นก็ได้นะ มันบ่ฮู้จัก ว่าไปไหนมาไหน บ้านหลวงพ่อคันว่าไปไหนมาไหนนี่ ว่าไทยวนว่าซั่น ทางพุ้น ทางเมืองแพร่เมืองน่านพุ้นเอิ้นไปไหนมาไหนเนี่ย บ้านหลวงพ่อเอิ้นไปไสมาไสว่าซั่น แต่หากพอฟังกันได้ เป็นอย่างนั้น ดังนั้นความสงบจึงมีอยู่สองอย่าง สงบสมถกรรมฐานนั้น บ่ฮู้จักพวกกาม บ่ฮู้จักเนี่ยพ่อทำมา แต่ศีลนี่เนี่ยพ่อก็บ่ฮู้จัก เรื่องโทสะโมหะโลภะก็บ่ฮู้จัก บ่ฮู้จักแท้ๆ เนี่ยพ่อ ผู้อื่นที่สิฮู้จัก บ่ฮู้จักก็บ่ฮู้จักเนี่ยพ่อ เพิ่นฮู้จักน้อย เพิ่นฮู้จักหลายแท้บ่ฮู้จัก เนี่ยพ่อฮู้จักแต่ตัวเนี่ยพ่อเอง เนี่ยพ่อนี่ทำบุญอยู่ครั้งหนึ่ง เฮ็ดกองกฐินนะ อันเนี้ย บ่ใช่ว่าทำบุญ นั่นได้ทำบุญกองกฐินแท้ๆ นี่นะ หมอลำจ้างหมอลำมาลำ แล้วก็จ้างหนังไป ได้เว้ากันแล้วกับแม่ออกแม่เทียนเนี่ยว่า หน้าที่ของเจ้าเป็นผู้รับแขก แต่งพาข้าวพาน้ำให้กิน แล้วก็เงินทองให้เจ้าเป็นคนจ่าย ว่าซั่นเนี่ยพ่อว่า ข้อยเป็นหน้าที่รับแขกต่างบ้านทางไกล รับศีลแปดเนี่ยพ่อ แม่ออกแม่เทียนนี่ให้เรารับศีลห้าเนี่ย มันเอาเปรียบเขาเนี่ยบ่ถูกเรื่อง เป็นจั่งซั่น บัดนี้หมอลำลำแล้วมื้อเช้าเขาเจ้าก็ถามเอาเงินติ สิให้เท่าใดว่าซั่น ความจริงว่ากันแล้ว ปึ๊บ รถเนี่ยพ่อหนักบนโต๊ะอยู่ในใจ แต่มันยิ้มได้เพราะคนหลายนี่อยู่ในเฮือนหั่น ยิ้มอยู่แต่มันบ่ยิ้มได้ว่าใจพุ้นน่ะ หนักอยู่พอปานเอาโซ่ฟางอ้อมคออยู่พุ้นน่ะ ลุกบ่ขึ้นพุ้นน่ะ สิให้เท่าใดก็ให้แต่เนี่ย เราก็บ่ฮู้จักว่าเนี่ยพ่อเป็นหยัง เว้าดีๆ อยู่ เอากฐินไปทอนให้พระ มาแล้วก็มื้อแลงก็มากินข้าวสองคน พี่กับลูก ลูกสองคนอย่างน้อย แล้วก็พ่อแม่ให้ว่าแต่ไป คราวนั้นเป็นพ่อคนแม่คนได้เนี่ยพ่อ บัดนี้ก็เลยเว้าอยู่หั่นละ เว้าเรื่องอยากให้เขาฮู้จักนั่นน่ะ เขาก็ฮู้จักแล้ว เขาหากบ่อยากเว้า มันบ่ดี บัดนี้เขาก็เลยถาม เอา เจ้าอย่าเว้าแต่ความเก่าอย่างซั่น ว่าซั่น เจ้าบ่พอใจติ ข้อยเว้าให้เจ้ามื้อเช้านี่ บ่พอใจ ว่าซั่นนะ โธ่ ข้อยเลยบ่ฮู้จักว่าเจ้าบ่พอใจ ว่าซั่น ลาวว่า ลาวก็เว้าเป็นซื่อๆ ลาวก็บ่ฮู้จัก เจ้ามาตกนรกเนาะ เฮ็ดบุญเนาะ บ่ได้บุญเนาะ ซั่นลาวว่า โธ่ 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 แม่นความลาวเด้ เนี่ยพ่อเชื่อฟังโลด ผู้ใดเว้าคันมันถูกจังหวะเนี่ยพ่อฟังเชื่อทันทีโลดบ่าเดียวเนี่ยพ่อ โอ้ แม่นความเจ้าแล้วบัดนี้ว่า นึกในใจว่า โอ้ แม่นแล้ว แม่นของเขาแล้ว เราตกนรกผู้เดียวเราเด้เนี่ย นี่ว่านรกที่ใต้ดินเนี่ยพ่อบ่ไปเทื่อเนี่ยพ่อตกนรกเดี๋ยวนี้นี่นะ แก้เดี๋ยวนี้นี่นะก่อนน่ะ เนี่ย เพราะว่ามื้อเช้านี่ว่า ผู้ใดสิไปตกนรกจ้ายมพิบาล จดใส่หนังหมาเน่าไป ผู้ใดสิไปสวรรค์นั้น เทวดาจดใส่กระดาษทองคำไป ว่าซั่น หนังหมาเน่านี่มันเหม็นอยู่ในใจพุ้น เขาบ่เห็น แต่เจ้าของทุกข์อยู่ในใจพุ้น เนี่ย พอตั้งแต่มื้อนั้นมารู้สึกเอาละ บัดนี้ ถ้าเอาชนะสิ่งนี้บ่ได้แล้ว บ่แล้วกันเรื่องชีวิตนี่ เนี่ย พอตั้งใจไว้แต่พุ้นละ หมู่เพิ่นไปปฏิบัติธรรมะ เพิ่นสิตั้งใจปฏิบัติจั่งใด บ่ฮู้จัก เนี่ย พอ เนี่ย พอมีความตั้งใจจั่งซี้มา ตั้งแต่มื้อนั้นละมา เฮ็ดกองกฐินแล้วก็ทำบุญให้ทานเฮ็ดมาอยู่นะ แต่มันบ่เซาความโกรธ รักษาศีลแปด หลวงพ่อก็รักษาแล้ว มันบ่เซาใจฮ้ายนี่นะ มันบ่เซาความโกรธ มันบ่เซาความหลงนี่นะ นี่ บัดมาเฮ็ดอันนี้แล้วมันสามารถที่จะเซาได้นี่ จิตใจมันก็บ่หงุดหงิดปานใดนี่นะ ไผสิว่าจั่งใดก็ตามซ่างเนี่ย เรื่องของเขาเจ้าบ่เรื่องของเราอะ เนี่ย พอรู้จั่งซี้ ยังว่าเนี่ย พอทำกรรมฐานมา เนี่ย พอบ่รู้ บ่รู้ บ่คิดถึงซ้ำ แต่พวกกามนี่ก็ได้ กามาสวะ ภวาสวะ อวิชชาสวะ เนี่ย พอบ่คิดถึงจักเทื่อ ทำกรรมฐานมาตั้งแต่อายุ 10 กว่าปีมา ไผสิว่าจั่งใดก็ตามซ่าง ว่าเนี่ย พอว่าอวดดี เว้าแต่เรื่องของตัวเอง ว่าเจ้าของเก่ง เอ้า เก่งแหม มีดีแล้วก็ต้องมาเว้า แต่บ่มีคนอวดดีเด้เนี่ย คนมีดีแล้วเอามาเว้าสู่ฟัง อันคนอวดดีนั้น อวดดีซื่อๆ ถามต้นตนปลายบ่ได้ จับอกจับปลายบ่ได้ ซี้โน่นซี้นี่เด้ บ่แม่น เนี่ย พอเป็นจั่งซั้น เนี่ย พอปฏิบัติทีแรกเนี่ย พอรู้เรื่องรูปนาม จบเรื่องรูปนามแล้วก็มา เนี่ย พอก็มารู้เรื่องความคิด ทำลายเรื่องโทสะ โมหะ โลภะนี่ พักหนึ่ง ทำลายโทสะ โมหะ โลภะ แล้วก็ทำลายกิเลส ตัณหา อุปาทานนี้ กรรมนี้ออกไปโลดเนี่ยพอ เมื่อทำลายสิ่งเหล่านี้ได้แล้วก็เห็นโลด ศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์โลด บ่แม่นศีลขันธ์ อันขันธ์ 5 ขันธ์ 8 ขันธ์ 12 เพิ่นบ่แม่นเด้เนี่ย พอว่า รูปขันธ์นี่เด้เนี่ย พอว่า รูปอันนี้มีศีล รูปขันธ์มีศีล ว่าซั่น เวทนาขันธ์มีศีล สัญญาขันธ์มีศีล สังขารขันธ์มีศีล วิญญาณขันธ์มีศีล คือว่าศีลตัวเดียวเท่านี้เนี่ยพอ รูปอันนี้ก็อยู่หน้าที่รูปอันนี้แล้ว เวทนาเสวยอารมณ์ก็มีศีลแล้วเนี่ยบัดนี้ ก็สิไปเสวยมันให้ความทุกข์ว่า คันเจ้าของมีศีลน่ะ อันผู้ใดไปรักษาศีลอยู่ยังไปเสวยความทุกข์อยู่ โอ้ย คล้ายๆคือสัตว์นรกนั่นแหละ อันนั้น เป็นจั่งซั้นเด้ คือเทวดากับหนอนคุยกันนั่นแล้ว เป็นจั่งซั้น เมื่อฮู้จักอันนี้แล้ว เนี่ย พอก็ฮู้จักโลดว่าเดียว ฮู้จักศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ อธิศีลสิกขา อธิจิตตสิกขา อธิปัญญาสิกขา ตำราว่าจั่งซั้น อันศีลขันธ์ สมาธิขันธ์ เนี่ย พอว่านี่บ่มีตำรา เนี่ย พอบ่เห็น บ่ได้ยินครูบาอาจารย์ว่าให้ฟัง ได้ยินแต่ว่าอธิศีลสิกขา อธิจิตตสิกขา อธิปัญญาสิกขา สิกขาสาม เพิ่นว่าจั่งซั้น แต่เนี่ย พอไปเฮ็ดนั้นบ่แม่นว่าจั่งซั้น อธิศีลสิกขา อธิจิตตะ อันศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ พี้ ฮู้จักอันนี้แล้วไปฮู้จักอันนั้นโลดว่าเดียว เจ้าว่า บ่ต้องเรียนก็ได้ เมื่อปฏิบัติจริงๆ แล้วรู้จริงๆ เมื่อรู้อันนี้แล้ว โอ้ สมถกรรมฐานนี่มันได้บ่รู้ อันมาหมู่นี้มันได้บ่รู้ ก็ฮู้จักกามโลดว่าเดียว วันนี้ตัวเองไปนั่งทำกรรมฐาน พุทโธ ธัมโม อะระหัง พองยุบ นั่งภาวนา ดูลมหายใจเข้าออก สั้นยาว ลมหยาบ ลมละเอียด โอ้ย เนี่ย พอเฮ็ดมาพอแล้ว ตัวแข็งทื่อ เนี่ย พอเฮ็ดมา มันบ่ฮู้จักนี่นะ มันว่าสงบแบบอยู่ในถ้ำ บ่แม่นมันสงบแบบออกจากนอกถ้ำ อยู่ในถ้ำจุดไฟขึ้นมืด ความมืดหายไปโลด แต่ไฟมันบ่ออก ความมืดมันบ่ออกจากเฮา เพราะเฮาอยู่ที่มืดนี่ บัดนี้เฮาบ่ต้องอยู่ที่มืด บ่ต้องใต้ไฟก็ได้ ออกจากถ้ำมาแล้วมาย่างอยู่ปากถ้ำนี่ มองเบิ่งในถ้ำมันเห็น มันมืดอันนั้นน่ะ ออกมาทางนอกพี้ มองไปทางพี้มันสว่างโลด มันเป็นจั่งซั้นเด้ จิตใจเปลี่ยนเข้าไปเทื่อนึงสองเทื่อนี่เป็นจั่งซั้น เรียกว่า โอ้ กามาสวะ อาสวะคือกาม ยินดีในอารมณ์ กามาสวะนี่ อารมณ์เย็นอกเย็นใจ เพื่อตกอยู่อำนาจของกามารมณ์ เพิ่นเอิ้นกามารมณ์ มันเป็นอารมณ์ซื่อๆ นี่ว่ากามาสวะ ว่าซั่น อาสวะคือกาม แต่บ่ฮู้จักเนี่ยพอ ภวาสวะ ว่าซั่น อาสวะคือภพ อาสวะคือกิเลส เพิ่นว่าจั่งซั้น บัดนี้ภวาสวะ อาสวะคือภพ มันเป็นภพเป็นชาติ เกิดอยู่ในเฮานี่ จึงว่า อาสวะคือกิเลส เป็นภพเป็นชาติ เพิ่นว่าจั่งซั้น จึงว่ากามาสวะ ภวาสวะ อวิชชาคือความบ่ฮู้ อวิชชาคือบ่ฮู้ภพบ่ฮู้ชาติ บ่ฮู้แจ้ง ว่าจั่งซั้นก็ได้ จึงว่า โอ้ บัดนี้กามาสวะ เราทำลายมันแล้ว บัดนี้ ภวาสวะ เราทำลายภพชาติอันนี้ไปแล้ว ว่าซั่น อวิชชาสวะ เราทำลายอวิชชาอันนี้แล้ว เป็นวิปัสสนาแล้ว เข้าใจเลยเถอะ มันเริ่มฮู้จักมาตั้งแต่มื้อรูปนามพุ้นเนี่ย พอว่าวิปัสสนาฮู้จักโลด โอ้ วิปัสสนามันมาจั่งซี้ ว่าซั่น จนว่ามาฮู้จักวัตถุปรมัตถ์นี่ก็ฮู้จัก มาเข้า มาเข้าอยู่ ยิ่งลงลึกเท่าใดก็ยิ่งเย็นเท่านั้น ทำอิดลงอยู่นั่นก็ฟังนี่สะก่อน อันรูปนามนี่ ลงเข้าไปฮอดวัตถุปรมัตถ์นี่ก็ลงน้ำเพียงเอิกเพียงแอวนี่แหละบัดนี้ ลงเข้าไปถึงศีลแล้วก็คล้ายๆ คือน้ำลึกแล้วก็ท่วมหัวเย็นจิ้วเข้าไปเลย เข้าไปลึกๆ ไปเลย เห็นตัวอวิชชา ตัวกามาสวะ ภวาสวะ อวิชชาสวะนี่ยิ่งลึกบัดนี้ ยังบ่ถึงเลยบัดนี้ มันเป็นจั่งซั้นนี่ มันเย็น ความเย็นมัน จึงว่าความเย็นผิดกัน ลงลึกเท่าใดยิ่งเย็นเท่านั้น หลวงพ่อว่า บ่แม่นเย็นแบบน้ำแข็งอันนี้ จนว่าฮู้จัก ทำบาปด้วยกาย ทำบาปด้วยวาจา ทำบาปด้วยใจ มีแต่กายซื่อๆ นี่ทำบาป ไปตกนรกขุมใด ถ้าหากนรกมีอะ นานจักปีจักเดือนเนี่ย ฮู้จักจั่งซั้นเนี่ยพอ เห็นจั่งซั้น เข้าใจจั่งซั้น บัดนี้ทำบาปด้วยคำพูด คำพูดซื่อๆ แต่มือบ่ได้กระทำ ว่าเขาบ่ดีจั่งซั้นจั่งซี้ซื่อๆ นี่ ถ้าหากนรกมีแล้วไปตกนรกขุมใด จักปีจักเดือน ฮู้จักจั่งซั้น เห็นจั่งซั้น บัดนี้ใจคิดซื่อๆ บัดนี้ คำปากบ่เว้า บ่ปากบ่เว้า ใจหากคิดอยู่จั่งซั้น แล้วบัดนี้มือก็บ่เฮ็ด แค่คิดซื่อๆ ถ้าหากนรกมีจริงไปตกนรกขุมใด นานจักปีจักเดือนว่าซั่น ฮู้จักจั่งซั้น แล้วบัดนี้ทำบาปด้วยกาย ทำบาปด้วยวาจา ด้วยใจ พร้อมกันหมดบัดนี้ ไปตกนรกขุมใด ไปตกอเวจีขุมใด นานจักปีจักเดือนว่าซั่น ในทางตรงกันข้ามบัดนี้ ทำบุญด้วยกายซื่อๆ นี่ มีแต่เอามือเฮ็ดซื่อๆ ใจบ่พร้อม ปากบ่เว้าเทื่อ หากสวรรค์มีแล้วสิไปอยู่สวรรค์ชั้นใดว่าซั่น บ่ต้องถามไผ บุญนี่ฮู้จักโลด นานจักปีจักเดือนน่ะ นิพพานมีไปอยู่นิพพานชั้นใดว่าซั่น ฮู้จักว่าซั่น บัดนี้เว้าดีซื่อๆ เฮา หากว่ามือบ่ได้เฮ็ดได้ทำ เว้าดีพูดดี พี่ไปน้องมา มีแต่ต้อนรับคำพูดปราศรัยดีให้ว่าได้ ตายไปแล้วไปอยู่นิพพานชั้นใด ไปอยู่สวรรค์ชั้นใด นานจักปีจักเดือนน่ะ ฮู้จักจั่งซั้น บัดนี้ทำบุญด้วยใจบัดนี้ ใจคิดดี แต่มือบ่ทำ ปากบ่เว้า มีแต่ใจคิดดีซื่อๆ นี่แหละ หากสวรรค์นิพพานมีแล้ว ตายไปแล้วไปเกิดสวรรค์ชั้นใด ไปอยู่ในสวรรค์ชั้นใด หรือนิพพานมีไปอยู่นิพพานชั้นใด นานจักปีจักเดือน ฮู้จักจั่งซั้น บัดนี้ทำบุญด้วยกายหนึ่ง กายก็ทำดี วาจาก็พูดดี ใจก็คิดดี พร้อมกันแล้วบัดนี้ หากสวรรค์มีนิพพานมีอะ ตายไปแล้วไปเกิดสวรรค์ชั้นใด ไปนิพพานชั้นใด นานจักปีจักเดือน เนี่ย ฮู้จัก ฮู้จักแล้วปะโท ว่าบัดใดเอามานั่งเฮ็ดจังหวะอยู่นี่ เดินจงกรมอยู่นี่ มันเริ่มมีศีลมีธรรมครบหมดเด้ หนึ่ง กายนี่ก็บ่ได้ไปฆ่าสัตว์ บ่ไปลักทรัพย์ ศีลนี่จึงว่ารับก็ได้ บ่รับก็ได้ เนี่ย เพราะว่า มันมีคำพูดคำจาเฮาเนี่ย มีผู้ใดมาถามเฮาก็ว่าดีๆ บัดนี้ ใจเฮาก็คิดน้อมน้าวเข้ามาแต่ในตัวเฮาเลย มันครบหมดบัดเดียว ก็เลยเห็น เลยรู้ เลยเข้าใจ สัมผัสแนบแน่นอยู่อันนี้เลยว่า จิตใจสะอาด จิตใจสว่าง จิตใจสงบ จิตใจบริสุทธิ์นั้น ผ่องแผ้วว่องไวนั้น เพิ่นว่า จิตใจของพระพุทธเจ้า ว่าซั่น เฮาก็ต้องผิดปองให้มันได้พระพุทธเจ้ามาไว้มอๆ เฮานี่เด้บ่ บัดนี้จั่งสิถูก ถ้าหากว่าเฮานั่งอยู่เดี๋ยวนี้เนี่ย ญาติโยมคือกัน ครูบาอาจารย์เกินทุกองค์นี่ จิตใจก็สบายอยู่ซื่อๆ อันนี้น่าจิตใจของซื่อได้นี่ เพราะว่าเฮาฟังอยู่เนี่ย แต่มันก็มีอยู่นี่ แต่เฮาบ่เคยเห็นจักเทื่อ บ่เคยฮู้จักว่าใจสงบเป็นลักษณะอย่างนี้เนาะ เขาบ่ฮู้จักจักเทื่อ โอ้ จิตใจสงบนี่ คือกันกับจิตใจพระพุทธเจ้านั่นเองเนี่ย คันเฮาคิดจั่งซี้ก็ โอ้ จิตใจสงบนี่แม่นจิตใจพระพุทธเจ้าเด้ โอ้ แล้วก็มีพระพุทธเจ้าน้อยๆ เกิดขึ้นแล้วเด้เนี่ย เฮาก็ฮู้จักโลดซั่นว่าเฮามีอะ เฮามีเงินบาทหนึ่งอยู่ในถุงเสื้อเฮาเนี่ย มีคนมาถาม เฮาก็สิฮู้จักเลยว่ามีเงินเท่าใดเจ้าอะ มีบาทหนึ่ง เงินเป็นเหรียญละบาทหรือเป็นใบละบาท เฮาก็ฮู้จักซั่นว่า ถ้าเฮามีใบละ 5 บาทไปในอยู่ถุงเสื้อเฮาเนี่ย มีคนมาถาม เจ้ามีเงินบ่ มี มีเท่าใด มี 5 บาท เป็นเหรียญ 5 บาทบ่ หรือเป็นธนบัตรใบละ 5 บาท เฮาก็ฮู้จักซั่นว่าเงินเฮามี บัดนี้เฮามีเงินใบ 10 บาทบัดนี้ มีคนมาถาม เฮาก็ฮู้จักว่าใบ 10 บาทโลดบัดเดียว นี่เดี๋ยวนี้มีใบ 50 ก็มีได้เดี๋ยวนี้ แต่ก่อนบ่ทันมี มีใบละ 20 บาทบัดนี้ เฮาก็บอกว่ามี 20 บาทโลดบัดเดียว เพราะเฮาเห็นด้วยใจ มันเห็นอยู่ถุงเสื้อก็ตามซ่าง อยู่ไสก็ตาม เฮาจับไว้แล้วมันเอาไว้เมียนนี่มันเห็น มีเงิน 20 บาท เฮาก็บอกว่ามีเงิน 20 บาท มี 50 บาท เฮาก็บอกมี 50 บาท แต่ก่อนมีแต่ใบละ 100 ใบละ 500 เด้บ่มี แต่ก่อนเมื่อยามพ่อไปปฏิบัติธรรมะ ยามพ่อก็ฮู้จัก โอ้ อันของอย่างนี้ถ้ามันมีแล้วมีผู้ใดมาถามมันฮู้จักโลด ว่าซั่น บัดนี้คนบ่มีเงินเด้บัดนี้ เจ้ามีเงินบ่ มี อยู่ไส อยู่ธนาคารพุ้น บ่มีเงินผู้หั้น อวดดีซื่อๆ เนี่ย บางทีบ่มีเงินในธนาคารก็ตามซ่างนี่เนี่ย บางคนบ่มีได้เงินธนาคารก็ได้ว่าซื่อๆ ว่าเจ้าของมีเงินน่ะ เนี่ย อันนี้เฮามีเงิน เงินธนาคารก็มีบัดนี้ อยู่ถุงเสื้อก็มีแท้ๆ นี่นะ ที่ว่าคนอวดดีกับคนมีดีเอามาเว้ามันจึงต่างกัน ให้เข้าใจจั่งซั้น ถ้าหากเขาบ่เข้าใจจั่งซั้น แล้วสิไปเจอเข้ากับคนอวดดี แล้วสิไปเชื่อเด้นั่น อย่าเชื่อ เพิ่นบอกบ่ให้เชื่อเลย ต้องทดลอง ต้องปฏิบัติ ถามหมู่ญาติโยมนี่ก็กัน ถามพระเจ้าพระสงฆ์คือกัน ต้องปฏิบัติให้รู้จักตัวเรา ให้รู้จักรูป รู้จักนามนี่แหละ ทีแรกก็เมื่อรู้จักอันนี้ก็รู้จักเป็นขั้นเป็นตอนไป เพิ่นเอิ้นปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน ปัญจมฌาน เพิ่นว่า เฮาบ่ว่าก็ได้ จิตใจเปลี่ยนครั้งที่หนึ่งเป็นหยัง มันรู้จักรูปนามนี่โลดบัดนี้ จิตใจเปลี่ยนครั้งที่สองเป็นหยัง โย โทสะ โมหะ โลภะ นี่มันลดน้อยไปแล้วได้นี่ว่าซั่น จิตใจเปลี่ยนครั้งที่สามเป็นหยัง โย กิเลสตัณหาอุปาทานนี่มันบ่ยึดบ่ถือแล้วได้นี่ว่าซั่น จิตใจเปลี่ยนเป็นขั้นเป็นตอนไปเลย จนเท่ามีศีลอย่างสมบูรณ์อย่างยาพ่อว่านี่แหละ ก็เลยรู้จักว่ากามมานี่ตกอยู่ในของกาม คืออารมณ์ยินดีรักใคร่พอใจในอารมณ์ เพิ่นเอิ้นกามาสวะ อาสวะคือกิเลส เพิ่นจะว่าอย่าดีใจ อย่าเสียใจ เพิ่นว่าจั่งซั้น อันนั่งอยู่เดี๋ยวนี้ฟังยาพ่อเว้าเดี๋ยวนี้เนี่ย บ่ดีใจ บ่มีเสียใจ อยู่ซื่อๆ นี่ บางคนก็เบิ่งใจตัวเอง บางคนก็บ่เบิ่ง ซะเบิ่งพุ้นเบิ่งพี้ นี่ มองไปลืมตนและลืมตัวเลย บางคนก็ดูลมหายใจ เบิ่งจิตเบิ่งใจตัวเองอยู่ว่ามันมีแล้ว ของมีแล้วทั้งนั้น ที่เนี่ยพ่อเว้าอยู่เนี่ย บ่ใช่เป็นเว้าของบ่มีเด้ ของมันมีเด้เนี่ย เอามาเว้าให้ฟังเนี่ย เขาต้องคิดแล้วก็ต้องถึงจิต เรียกว่าสัญญาความหมายรู้จำได้ เพราะมันมี ถ้ามันบ่มีมันสิจำได้บ่ มันต้องเข้าใจจั่งซั้น ที่เนี่ยพ่อเว้าให้ฟังนี่ บ่ยากเรื่องนี้ เมื่อรู้จักอันนี้เราทำบุญด้วยกายด้วยวาจาด้วยใจทั้งสามอย่างครบสมบูรณ์แล้วก็ ริ้วโลดบาดเดียว มันขาดช่วงออกจากกัน ปุ๊บโลดบาดเดียวนี่ อันมันขาดออกจากกันบ่แม่นสิว่าขาดจั่งซี้เด้ มันเป็นบ่เป็นพี่เป็นน้องกัน สมมุติเอาซื่อๆ เนี่ย บ้านหลวงพ่อมีหิ้งสามขา เขาเจ้าไปหาปูหาปลาเนื้อมา เขาเจ้าให้หิ้งสามขาไปย่าง อย่ามันเน่า เพิ่นว่า มีหิ้งสามขาสุกบ่ล่ม เอาออกขาหนึ่งแล้วยังสองขาก็ยังนานล่มอยู่ บัดนี้เอาออกทั้งสองขา เอาออกขาเดียวตั้งบ่อยู่แล้วบัดนี้ ลมพัดก็ล่มโลดบาดเดียว อันนี้ก็คือกัน ถ้าหากทำลายโทสะ โมหะ โลภะออกไปแล้ว อย่าหลง อย่าลืม เฮาเรื่องห้ามของอื่นเด็กที่คิดได้คือการเคลื่อนไหว เคลื่อนไหวแหละ เคลื่อนไหวเอาจิตต้องรู้บัดนี้ นี่ มันเป็นไง รู้จิตใจเคลื่อนไหวแล้วเป็นยังไงเนี่ย ก็แปลว่ารู้แจ้งเห็นจริง แปลว่าได้ต้นทาง เพิ่นว่าเอิ้นได้กระแสพระนิพพานว่าซั่น นิพพานบ่ใช่เป็นตนเป็นโตเด้ อันว่าได้กระแสพระนิพพานก็ได้ความคิด มันคิด มันเห็น มันรู้นี่แหละ บัดนี้มันบ่โกรธนี่แหละ กระแสพระนิพพานนะ ที่ว่าเข้าไปนิพพานให้มันได้ จึงว่าเฮาได้จิตสงบแล้วบัดนี้ ใจสะอาด เฮาต้องเฮ็ดมัน คันสะอาดก็แปลว่าเฮาเฮ็ดนั่นแล้ว คันบ่สะอาดจะเบิ่งที่หยังก็เห็นจั่งซี้เด้อ โอ้ ดีเนาะ อันนี้เฮาเบิ่งจั่งซี้สะอาด เพิ่นเอิ้นใจสว่าง จิตใจสะอาด จิตใจสว่าง จิตใจสงบ อันนั้น มันสามารถที่จะมองเห็นอย่างนั้น เพิ่นว่าจิตใจสะอาด จิตใจสว่าง จิตใจสงบ อันนั้น จิตใจบริสุทธิ์ ว่าซั่นมัน สะอาดผ่องใสนะ จึงว่าคนเจริญวิปัสสนา มีสติ มีปัญญาผ่องใส ตัดสินใจลงไปบ่พลาดเลย ทำการทำงานบ่พลาดผิด เพิ่นว่าอย่างนั้น เพราะมันรู้จักเด้ บ่แม่นตัดสินใจเพราะจิตใจเศร้าซึม จิตใจหดหู่ จิตใจเศร้าหมอง จิตใจขุ่นมัว บ่แม่นจั่ง เอา 355 เป็นไง เป็น 1,500 โอ้ เป็น 1,500 เนาะ อ๋อ กิเลส 1,500 เนี่ยมันเกิดขึ้นนี้เด้ บ่แม่นไปเกิดที่อื่นเด้ จึงว่าเชื่อตำราให้เข้าใจ อดีต อนาคต ปัจจุบันนี่ มันอยู่นี่เลย เฮาลืมอดีต ลืมอนาคต ลืมปัจจุบัน มันก็ซกเอา ซกเอา ซกเอา สมมุตินักมวยนะ ขึ้นในเวที เรียนจากครูมาดีแล้วบัดนี้ ไปไหว้ครูอยู่พุ้น เขาซกเอา แพ้เขาซะ แน่ บ่ได้เรื่อง แต่งเปลี่ยนบ่ได้ผู้หั้น เนี่ย พอเว้าอยู่เนี่ย เรียนจากครูมาก็จริง แต่ว่าวิธีที่เป็นแชมเปี้ยนนั้นบ่ได้เป็นอย่างครูสอน เขาขึ้นในเวทีในสนามบ่อยๆ ขึ้นไปในเวทีในสนาม ทีแรกอาจสิไหว้ครู เดี๋ยวนี้บ่ต้องไหว้ก็ได้ บัดนี้เขาซกชำนาญแล้วเด้ คู่ต่อสู้มันก็ยืนเซย บ่ต้องไหว้ครูแล้ว เขาไหว้เขาไหว้ไปซะ เบิ่ง คู่ต่อสู้เนี่ยเข้ามา มอๆ เลยซกใส่หลุมตา ใส่สองตาเลยบาดเดียว มันเจ็บกระตำตาเนี่ย คนตามันมืดปึ๊บลงไปเดียว มันมืนตาขึ้นมา ซกอีกตื้ม หลุมตาหั้นอีกตื้ม สู้เขาบ่ได้แล้วบัดนี้ มันสิตีแข้งตีขา เขาสิเจ็บจั่งใด เขาซกหลุมตามาพุ้นแล้ว อันนี้ก็คือกัน เรียนตำรานั้นมันอีกเรื่องหนึ่ง โอ้ ประสบการณ์นี่เป็นอีกเรื่องหนึ่งที่ว่า เป็นแชมเปี้ยนเพราะขึ้นในเวทีบ่อยๆ ซกในสนามบ่อยๆ เอาชนะได้จริงๆ อย่างนี้ หลวงพ่อจึงรับรองได้ วิธีเนี่ยหลวงพ่อรับรองตัวเอง แต่บ่ได้รับรองผู้อื่นเลย นี่ การที่จะเป็นแชมเปี้ยนได้อะ การเป็นแชมเปี้ยนโลกเป็นหยัง ก็เพื่อเป็นใหญ่ในรูปนี้ เป็นใหญ่ในจิต เป็นใหญ่ในชีวิต เพื่อตนเป็นที่พึ่งของตนนะ สมมุติว่า พึ่งผู้อื่นบ่ได้แท้ๆ เฮ็ดให้บ่ได้แท้ๆ นี่มันเป็นจั่งซั้น จึงว่ารู้จัก รู้แจ้ง รู้จริง สภาพภาวะ ที่บ่เกิดก็มีอยู่ในเฮานี่ จึงว่านิพพานนั่นจึงว่าบ่เกิด บ่แก่ บ่เจ็บ บ่ตาย เนี่ย พอจึงเข้าใจเรื่องนิพพานนี่ ไผสิว่าเป็นกระทำซานแล้ว เนี่ย พอบ่เอานิพพานตายแล้วเนี่ย พอบ่เอาได้แท้ เอาเดี๋ยวนี้นี่แหละ ไปตกนรกก็บ่เอาเถื่อ นรกใต้ดินก็บ่เอา เอาในนี้นี่ก่อน แก้เดี๋ยวนี้จึงว่าคน เนี่ย พอเคยเปรียบเทียบจั่งซี้ คนย่างไปนำกลางบ้าน บ้านหลวงพ่อเลี้ยงเป็ด เลี้ยงไก่ เลี้ยงตัวหมา ตัวหมู บ้านเนี่ยพอ แต่เฮาว่าขี้เป็ดขี้ไก่มันเหม็น ขี้หมูขี้หมามันเหม็น แต่มันอยู่กลางทาง เฮาไปเหยียบเอา ไปเหยียบเอาแล้วเฮ็ดจั่งใด ล้างบัดเนี่ย เนี่ย ล้างออก เพราะมันเหม็นเด้บัดเนี่ย ล้างแล้วไปเหยียบอีกตื้ม เว้าเป็น เอา เขาว่าคนอวดดีซื่อๆ ว่าขี้เป็ดขี้ไก่มันเหม็น ทำไมจะไปเหยียบมัน อันบ่เห็นเด้เนี่ย ยังจะไปเหยียบแม่นบ่ อันบ่เห็นเด้มันยังโกรธนั่นก็ได้ ว่าซื่อๆ เด้ จึงว่าไปนั่งสงบอยู่ สงบอยู่ผู้เดียวเด้อ วันบาดไป เขาว่าให้แอนแตงไปเลย บ้านหลวงพ่อเรียกแอนแตง หมากแตงเนี่ยผ่าเอาในมันแอนแตงมา บ้านหลวงพ่อว่า เขาผ่าหมากแตง ผ่าแล้วเป็นให้เป็นกีบ แล้วกาบมันงอขึ้น เขาเรียกแอนแตง บ้านหลวงพ่อเป็นอย่างนั้น สู้บ่ได้เลย อันนี้เถอะ โอ้ย บ่ต้องว่าแล้ว คู่ต่อสู้มันก็ซกมันลดไปเดียว บ่ต้องไหว้ครูแล้ว ลูกเป็นแชมเปี้ยนบ่ยากจักน้อย ว่าซั่นหลวงพ่อว่า หลวงพ่อฮู้จักจั่งซั้น ดังนั้นการเจริญวิปัสสนาจึงว่าบ่ได้เหมือนกันกับสมถกรรมฐาน บ่ได้เหมือนกันแท้ๆ เหมือนกันก็ว่าได้ บ่เหมือนกันก็ว่าได้ มันสมมุติว่า คำว่าเหมือนกันนั้นเหมือนที่มันสงบ อันความสงบนั้นความเดียวกันนั่นแหละ แต่มันสงบคนละอย่างกัน อันหนึ่งสงบน้ำแข็ง อันหนึ่งสงบน้ำลึก ให้เข้าใจจั่งซั้น อันหนึ่งสงบอยู่ในถ้ำ อันหนึ่งสงบออกนอกถ้ำ เอาว่าจั่งซั้นก็ได้ อันหนึ่งสงบอยู่ในมุ้ง อันหนึ่งสงบออกนอกมุ้ง ว่าซั่นก็ได้ คันอยู่ในมุ้งแล้วยุงบ่ไปกัด คันออกนอกมุ้งมันได้ยุงกัด เพิ่นว่าจั่งซั้น จึงว่าเฮาอยู่ในถ้ำ เฮาสิไปเห็นรูปทรงของถ้ำบ่ บ่เห็นแล้ว ของมันมืดเด้ เฮาอยู่ในมุ้ง เฮาก็บ่เห็นรูปทรงของมุ้ง เฮาบ่ได้ออกนอกมุ้งมาเด้ บัดนี้ออกนอกถ้ำ ออกนอกมุ้งมา เบิ่งความคิด มันคิดมันก็เห็น เข้าใจรู้ เนี่ย ฮู้แจ้ง ฮู้จริง ฮู้แล้วต่างเก่าล่วงภาวะเดิม เพิ่นว่านี่ ตอนที่หลวงพ่อเข้าใจโตนี้ตอนเช้า ว่าให้ฟัง อย่าเที่ยวหาว่าหลวงพ่ออวดดี พูดอวดอุตริมนุษย์ สาธรรมคือธรรมอันยิ่งของมนุษย์บ่มีในตน ต้องอาบัติปาราชิกขาดจากภิกษุ ว่ากันตามสร้างแล้วผมเว้าแม่นบ่ ในนั้นเขาว่าไว้ว่าพูดความจริงเนี่ยเพิ่นว่า พูดอุตริว่าซั่น บ่แม่นอวดเด้ พูดอุตริ มนุษย์สาธรรมคือธรรมอันยิ่งของมนุษย์ที่มีในตน ต้องอนุปสมบัน ต้องปาจิตตีว่าซั่นเพิ่นว่า คันของจริงมีก็เว้าแล้ว สิว่าจั่งใด บ่แม่นอวดดีหยังว่า คนอวดดีเว้านั่นเป็นแท้ๆ เป็นแท้ๆ เด้ เพราะว่าบ่ฮู้จักแน่นั่น อันนี้เฮาฮู้จักอยู่อะ มันสิเป็นหยังก็เป็น แต่ว่าข้อยเว้าให้คนฟัง ของมันคว่ำมาอยู่อะ บ่ไปหงายขึ้น ไผสิฮู้จักจักเทื่อ มันก็หงายขึ้นให้คนเห็น ซึ่งว่าสิเว้าได้ คืออย่างหลวงพ่อว่านี่ คันบ่ว่าไผสิว่า เดี๋ยวก็ต้องว่าติ บัดนี้ จั่งว่า แหวนรถกับน็อตรถน่ะ มีแต่หันเข้า มันสิออกจักเทื่อบ่ ก็หมายออกจักเทื่อได้แหม เกียร์มันอัดแน่นอยู่เนี่ย ก็หมายซ้ายก็บิดออก บิดออก กระจกหกเป๊กออก ซั่นว่ามีเรื่องอย่างใด อันนี้มีแต่หันเข้า หันเข้า มีแต่ทำบุญตายแล้วยังเอาสวรรค์ ตายแล้วยังเอานิพพาน อ้าว ตายแล้วมันสิเอามาเฮ็ดหยัง คนตายแล้วมันสิฮู้จักมีหยัง ทำบุญหลายๆ เพิ่นว่าบัดเนี่ย ทำบุญหลายๆ ไว้ชาติหน้ายังเอา เพิ่นว่า ลองบ่เชื่อหลวงพ่อเฮ็ดทดลองก็ได้นี่นะ มื้อนี้แต่งอาหารไว้จักห้ามื้อ ยังไปกินมื้อนู้น อาหารมันสิเป็นจั่งใด เอาว่ามนุษย์กินอาหารแต่งไว้จักห้ามื้อแล้วไปกินสบายไหม มันเป็นหยัง มันบูดแน่ เฮาก็ต้องมีปัญญาจั่งซั่นเนี่ย คนน่ะ จั่งว่าคนต้องมีปัญญา แต่งมื้อนี้ต้องกินมื้อนี้ติ สิเอาไว้ฮอดมื้อหน้ามื้อไหนเฮ็ดหยัง ทำบุญมื้อนี้ก็ต้องเอามื้อนี้ติ เฮามาเจริญวิปัสสนาเนี่ย เอาความสุขมื้อนี้โลดบาดเดียว บ่แม่นว่าตายแล้วจึงเอา คันตายแล้วจึงเอา โยกก็ตายแล้วยังไปเฮ็ดเอาซั่นหวา มันยังแม่นจั่งซั่นหวา ที่หลวงพ่อว่าให้ฟังเนี่ย ว่าด้วยความจริงใจ ตอนเช้าหลวงพ่อย่างไป คล้ายๆ คือมันผ้านี่หลุดออกหมด แต่หากบ่หลุดได้ผ้า มันสมมุติว่าซื่อๆ คล้ายๆ คือถอดเสื้อออก ถอดกางเกงออก เบา ตัวเย็นไปจั่งซั่นน่ะ โอ้ เป็นจั่งซี้เด้ เรื่องความบ่มีตนบ่มีโตนี่นะ แต่หากมีโตอยู่เด้ แล้วหลวงพ่อย่างอยู่เด้ มีโตยังฮู้อยู่จั่งซั่น เห็นอยู่จั่งซั่น โอ้ แม่ มีเงินจักพันล้านนี่ซื้อได้บ่ บ่ได้ เรียนหนังสือมากๆ จบพระไตรปิฎกแล้วรู้บ่ บ่รู้ หลวงพ่อว่าซั่นบัดนี้ โอ้ ความรู้อันนี้เพราะหยัง รู้เพราะรู้สึกตัวนี่เอง ความรู้สึกตัวนี่จึงมีอานิสงส์มาก ความรู้สึกตัวนี่จึงมีอานิสงส์มาก ซื้อบ่ได้ ขายบ่ได้ อย่างเฮาพริบตาอยู่นี่ คนอื่นสิฮู้จักนำเฮาบ่ เห็นเฮาพริบตาซื่อๆ แต่ความรู้สึกบ่มีไผฮู้ บัดนี้ใจเฮาคิดอยู่เนี่ย คนอื่นก็มองบ่เห็น เฮาก็มองบ่เห็น ทำไมเฮาจึงบ่ฮู้ เฮาต้องฮู้ที่ใจเฮาคิดอะ มันคิดหยังต้องฮู้ติ หลวงพ่อเลยเข้าใจ อ้อ ความไปก็บ่มี ความมาก็บ่มี เพราะมันขาดแล้ว มันขาดออกจากกันซื่อๆ นี่นะ พอดีขาดออกจากกัน เอาเชือกไนลอน หรือยางก็ได้ มัดใส่เสานี่กับเสานั้นน่ะ ตึงเข่งแล้วตัดปั๊บ มันก็มาขาด มันก็มายึดกับเสานี้ พี่เห็นบ่ เสานั้นขาดแต่มันก็ยึดเสานั้น มาตัดตรงกลางเลย ดึงหากันก็บ่ถึงเลยบัดนี้ ทำอิดมันถึงกันอยู่บัดนี้ เฮาตัดปุ๊บ ตัดขาดแล้วมันก็หดยาวไปโลด มันขาดออกจากกัน แต่เพิ่นเลยเอายกมาไว้อายตนะ 12 ในตำราเพิ่นว่า ตาเห็น อยากฮู้จักว่ามันสวยมันงาม โย มันมีกิเลสอยู่ มันก็สวยก็งาม จั่งว่าสิว่าจั่งใด ว่าซื่อๆ ดีนะ หลวงพ่อเคยได้ยินแน่ พระหนุ่มเณรน้อย คันเบิ่งแม่ออก มาจังหันมาเพลเนี่ย เอ้า อายตนะตาเห็นย้ายมันงาม แล้วมันหักลักงามอยู่พุ้นแล้ววะ ใจมันงามอยู่พุ้นเด้ มันเป็นจั่งซั่นเด้ จั่งว่า ตาเห็นรูป อยากฮู้จักว่ารูปหญิงรูปชาย รูปสวยรูปงาม อยากฮู้จัก มันทนบ่ได้ เพิ่นเอิ้นอย่างเหนี่ยว เพิ่นเอิ้นกิเลสนั่นน่ะ เพิ่นว่าไป หูฟังเสียง อย่าสุไปว่ามันม่วนมันบ่ม่วนว่าซั่น ให้ฟังแต่เสียงซื่อๆ มันอดบ่ได้ เมื่อมันขาดแล้ว โอ้ มันของมันขาดแล้ว เพิ่นจึงว่าเอาความขาดแล้วเพิ่นมาเว้าให้เฮาฟัง เฮาได้ไปเฮียนเอาซื่อๆ นี่นะ มันเลยบ่เป็น บัดนี้มาเฮ็ดจั่งซี้แล้ว โอ้ ความจริงเนี่ยมันมีแล้วในคน เฮาหากบ่ฮู้จักซื่อๆ จึงว่ามันมีในคนทุกคนบ่ยกเว้น จะเป็นพระสงฆ์องค์เณรก็ปฏิบัติอันเดียวนี้ เป็นญาติเป็นโยมก็ปฏิบัติอันเดียวเท่านี้ เป็นคนถือศาสนาใดก็ตามซ่าง ฝรั่งอังกฤษที่ใดก็ตามซ่างละ คนยวนคนลาวมีศาสนา บ่มีศาสนาก็ตามซ่าง เฮาที่มาปฏิบัติบ่ให้มันทุกข์เกิดขึ้นนี่นะ ถ้าทุกข์บ่เกิดขึ้นแล้วเป็นหยัง โย ก็บ่เป็นหยังก็ตามซ่าง แล้วสิว่าจั่งใด มันบ่ทุกข์แล้วก็แล้วแล้ว ไปทำการทำงานโดยบ่ขุ่นมัวนี่นะ เนี่ยพ่อฮู้จัก มีคนมาเว้าให้เนี่ยพ่อฟัง เรียนหนังสือ จบปริญญาโทมาจากอเมริกา มาทำงานในธนาคาร ทำได้ 6 เดือนเท่านั้นเหรอเว้ย เนี่ยพ่อมาอยู่วัดสนามในนี่แล้วนะ ไปทะเลาะกับหมู่ก็บ่ได้ทะเลาะดอก หมู่ว่าเรื่องนั้นเรื่องนี้ก็เป็นบ้าไป นี่แหละบ่ฮู้จักจิตใจตัวเองอะ มันคิดไปสับสนวุ่นวาย คิดไปหมด จนว่ายุ่งหมดว่าซั่น พี่ชายกับผู้พ่อเอามาหาเนี่ยพ่อ เนี่ยพ่อก็ว่าให้ฟัง บ้าอย่างใดไปคิดนำเขาอย่างนั้น เขาเว้าพอเขาเนี่ย เขาบ่ได้ว่าให้ตัวเอง ตัวเองไปซิ่งไปซอมเขา หาว่าเขาว่าให้โต เจ้าก็ไปคิดเอาบ้าๆ บอๆ ผู้เดียวเป็นบ้าซะนะวะ มาบวชเนี่ยพ่อ 10 กว่ามื้อพุ้นวะ มื้อเสาร์ เดี๋ยวนี้ไปทำงานธนาคารอีกขึ้นแล้ว เดี๋ยวนี้เอาเงินมาให้เนี่ยพ่อวะ อีตานั้น พิมพ์หนังสือ หนังสืออัน คิริมานนท์ สมัยนั้นพิมพ์หนังสือคิริมานนท์กับดอกเตอร์กำจรเนี่ยพิมพ์ซอย หนังสือคิริมานนท์ คุณกำจร ดอกเตอร์กำจรเนี่ยพิมพ์ แล้วเนี่ยพ่อก็พิมพ์ เราเอาเงินมาซอย เราทำงานในธนาคารเขา นี่แหละคนบ่ฮู้จักเป็นบ้าเพราะความคิดตัวเอง คนเป็นบ้าบ่แม่นอื่นไกลละ ความคิดมันบ่ฮู้จักหยุด เพิ่นว่าหยุดบ่เป็น เซาบ่เป็น มันก็คิดไปสับสนวุ่นวาย คิดอันนั้นมาติด คิดอันนี้มาต่อ คิดแล้วคิด คิดแล้วคิด กินบ่ได้ นอนบ่ได้ คิดแล้วคิดจนสมองมันยุ่งขึ้นมา เอิ้นว่าสับสนวุ่นวาย เพิ่นว่าจั่งซั้น ความคิดสับสนวุ่นวายอันนั้นน่ะ อย่าไปเข้ามัน อันนั้นแหละพระพุทธเจ้าว่าพระวักกะลิกอะ อย่ามาอยู่นี่พระวักกะลิก หนี นั่น หนีจากความคิดสับสนวุ่นวายพุ้นเด้ บ่แม่นสิย่างหนีกระจ้อยกระจ้อยไป คือเฮาย่างหนีนี่เด้ บ่แม่นจั่งซั้นเด้ เฮาไปเข้าใจว่าย่างหนีไปกระจ้อยกระจ้อยไป เอาอันนั้นก็แม่น อันนั้นก็นี่ พระพุทธเจ้าบอกว่าความคิดมันสับสนวุ่นวาย มันเป็นทุกข์พระวักกะลิก คันพระวักกะลิกหนีจากความคิดอันนั้นแล้วบ่ให้มันปรุงมันแต่งแล้วก็เห็นพระพุทธเจ้าแหละ ว่าซั่นเนี่ย เฮาอยู่นี่ก็สิเห็นแล้ว เดี๋ยวนี้เนี่ยบ่ได้คิดหยัง ฟังยาพ่อว่านี่สบายอย่างนี้แหละ พระพุทธเจ้าน้อยๆ แต่ก่อนเกิดขึ้นน่ะ นี่แหละอย่าไปหาพระพุทธเจ้าในประเทศอินเดียพุ้น บ่เพิ่นตรัสรู้ต้นโพธิ์ เอาไปเอามาให้หยังใบโพธิ์อันนั้น ตรัสรู้ต้นโพธิ์ต้นนี้เนี่ย เฮาว่ากันอยู่เรื่อยๆ อันบ้านยาพ่อว่าเนี่ย คนแต่งงานกันเอาผัวเอาเมีย บ้านยาพ่อ ไปหาผู้เฒ่าผู้แก่ไป ไปสู่ขวัญให้มัดคอต่อแขน ไปเป็นต้นโพธิ์โตฮ่มให้ลูกให้หลานแด่ ซั่นนี่เพิ่นว่า แต่บ่ฮู้จักว่าต้นโพธิ์โตฮ่มอยู่ไส ต้นโพธิ์คือตัวเฮาเนี่ย โตฮ่มคือตัวเฮานี่แหละ ถ้าหากเฮาไปอยู่กับต้นไม้มันมีใบไม้ มันก็บ่ฮ้อน คันไปอาศัยไม้แก่นร้อนระวังให้มันดี ใบก็บ่มี ง่ามันกระโดกมันสิหล่นใส่หัว ให้เข้าใจจั่งซั้น ไม้แก่นร้อนคือหยัง โย่ คนบ่มีคุณธรรม คนบ่มีธรรมะ คันไปอยู่ใกล้มัน มันสิด่าเฮา บ่รู้มันสิตีเฮา มันสิเอารัดเอาเปรียบเฮาจั่งใด บ่ฮู้จักเด้คนจั่งซั้น คนบ่มีคุณธรรมเพิ่นว่าเอารัดเอาเปรียบกับสังคม เพิ่นว่า คนผู้ที่มีคุณธรรมเห็นว่าเขาคือเรา เราคือเขา พระพุทธเจ้าจึงคือคนธรรมดา เป็นหมดทุกคน แต่เฮาหากบ่ได้เอาพระพุทธเจ้ามาไว้กับเฮา เฮานั้นไปเอาใบโพธิ์พระพุทธเจ้าตรัสรู้พุ้น บ่อนเพิ่นนิพพานพุ้น บ่อนเพิ่นเกิดพุ้น ไปไว้อยู่พุ้น อัน ไปไว้ตัวเฮานี่เบิ่งได้เป็นหยัง เฮาเกิดมื้อใด วันใด ปีใด ไปไว้รูปพระพุทธเจ้า เกิดบ่อนหั้น ตรัสรู้บ่อน ตายบ่อน ไปซื่อๆ นี่เสียเงินเสียทองซะบางคนนะ บางคนบ่มี ได้ไปยืมก็มีได้บางคน เนี่ยพ่อเคยได้ยินเด้ คนไปทำงานซาอุเนี่ย นี่ เนี่ยพ่อได้ยินเขาเจ้าว่า บ่มีเงินอยากไป เอาไฮ่เอานาไปจำนำจำนองเขาเจ้า ได้ไปซาอุแล้วได้เงินเดือนแล้วสิเอามาให้ สิเอามาแก้ทุกข์นั่นแหละ ผลที่สุดทุกข์ซ้ำ นาก็หมดซ้ำแน่ นั่นแหละเพิ่นว่าบ่เข้าใจ เห็นเขาเฮ็ดแล้วเฮ็ด เห็นเขาทำแล้วทำ อย่าเชื่อถือ โดยเห็นเขาทำตามกันมา เพิ่นบอกแล้ว อย่าเชื่อถือ โดยเห็นว่ามันมีอยู่ในตำรา เพิ่นบอกไว้แล้ว เราก็ไปเชื่อจั่งซั้น อันนั่นแหละเพิ่นว่า อย่าเชื่อ ต้องใช้เหตุใช้ผล พิจารณาหาของจริง เมื่อเราได้ของจริงแล้ว เราจะเอาแต่ของจริงนี่มาว่า ทำงานมากๆ ก็จะมาแก้ทุกข์นี้ ได้เงินเดือนหลายๆ ก็จะมาแก้ทุกข์นี้ เรียนหนังสือได้ด็อกเตอร์จัก 10 ด็อกเตอร์ก็จะมาแก้ทุกข์นี้ ถ้าแก้ทุกข์บ่ได้แล้ว บ่มีค่ามีหยังเท่าใดดอก เรียนปริญญาเอกด็อกเตอร์นั่นก็ได้ มีเงินจักพันล้านนี่ก็บ่มีค่ามีหยัง คันสิว่าแรงๆ ก็สู้ตัวแมวบ่ได้ก็ว่านะ ตัวหมาบ่ได้ก็สิว่าจั่งใดก็ได้แล้ว หมาแมวมันนอนสบายอยู่ อันนี้มีเงินพันล้าน 100 ล้านพุ้นนะ ยังทุกข์อยู่นี่นะ มันสิมีประโยชน์อยู่ สมควรมาเกิดเป็นคนบ่ มันบ่สมควรมาเกิดเป็นคนแหละ ผู้จั่งซั้น ให้เพิ่นว่าจั่งซั้น จึงว่ามีเงินเอามาก่อกำแพงเฮาให้มันได้ เนี่ย เอาเงินมาก่อกำแพงจั่งใดวะ โย เจ้าบ่มีหยัง ข้อยสิซอย เนี่ย เอาเงินให้เขา เขาก็ทำงานให้เฮาซั่น ให้บ่อยๆ นี่มาทำงานให้เฮาบ่อยๆ บัดนี้ ผลที่สุดเขาก็เลยบ่ได้เฮ็ดงาน ผู้นั้นสิมาทำงานซอยเฮา มีผู้ใดสิมาฆ่ามาตีเฮา เขาสิมาฆ่าเจ้าเด้ เขาสิมาบอกเฮาซ้ำ อันนี้แหละเงินมันใช้ประโยชน์ได้ง่ายๆ มันเป็นกำแพงของเฮาเงินนี่ ถ้าหากบ่มีเนี่ยไปขอเพิ่นกินก็บ่ได้อีกซึมละ คันเจ็บไข้ได้ป่วยมาไปโรงพยาบาล หมอบ่เอาใจใส่เด้ คันบ่มีเงิน เดี๋ยวนี้ยิ่งแล้วเด้ เดี๋ยวนี้ คนใดมีเงินตัดคิวหมด มันเป็นจั่งซั้นเด้ คนใดมีเงินหมอฮู้จักโลด ทำปุ๊บปั๊บกวดให้โลด เป็นจั่งซั้น จั่งว่าให้รู้จักหา ให้รู้จักเก็บ ให้รู้จักใช้ บ่รู้จักหาบัดนี้ รู้จักแต่ใช้ บ่รู้จักเก็บ ได้มาเท่าใดก็ใช้ไปหมด อย่าพอถามเขาเจ้านี่ บางคนมีเงินเดือน 3,000 4,000 บ่มีเงินจักบาทก็มี บางคนมีเงินเดือน 2,000 3,000 มีเงินฝากธนาคารก็มี บ้านหลวงพ่อเป็นตำรวจ เงินเดือน 12 บาท เก็บไว้ เงินเดือน 12 บาท เก็บไว้จนได้เงินเป็นพัน บัดนี้นายผู้เงินเดือนพัน ได้ไปยืมเงินผู้เงินเดือน 12 บาทก็มี อันนี้แสดงว่าเก็บสตางค์เดียวบ่เป็น 100 บาทก็เก็บบ่เป็น มี 100 บาทบัดเนี่ย เก็บบ่เป็น 10,000 ก็เก็บบ่เป็น มีบาทบัดเนี่ย เก็บ 10,000 บ่เป็น 100,000 มันสิเก็บเป็นบ่ มันต้องเก็บตั้งแต่สตางค์เดียวที่ได้ไป อันเฮาเฮ็ดอยู่นี่ก็คือกัน มันต้องรู้น้อยๆ ซะก่อน มันจึงรู้มากขึ้น มากขึ้น มากขึ้น จนถึงที่สุดได้ เงินก็คือกัน เฮาต้องเก็บสตางค์เดียวเป็นก่อน เก็บสตางค์หนึ่งเป็น 2 สตางค์นี่ เก็บได้ถึง 10 บาท เก็บ 100 บาท เก็บ 1,000 บาท 10,000 บาท 100,000 บาท ผลที่สุดเขาจะเอิ้นเนาะ เอ้า อีตานี่มีเงินหลายเนาะ จะเอิ้นเศรษฐีน้อยก็ได้ มันเป็นอย่างนั้นเลย อันนี้แหละจึงว่าบริษัทจริงๆ หมายถึงว่าผู้ใดมาซื้อเอาให้โลด อันนี้แหละคนมีบุญจะเอาบุญให้หมู่ได้ คนบ่มีบุญให้อะ จะเอาบุญให้หมู่เป็นบ่ มันต้องมีบุญซะก่อน จึงว่าสิ่งทุกอย่างเขาต้องทดลองซะก่อน ก่อนจะไปสอนผู้อื่น หมู่เพิ่นมานี่ก็คือกันเนี่ย อย่าค้านเนี่ย คันค้านอย่าพอก็บ่ว่าหยังให้ บ่คือสิผิดกฎหมาย บ่เฮ็ดแนวนั้น ก็บ่ได้เฮ็ดแล้ว ไปสิว่าหยังให้ หากบ่ฮู้เนี่ย ที่มาเอามื้อเอายามซื่อๆ นี่บ่ เห็นอย่าพอว่าปฏิบัติให้ติดต่อกัน 3 ปี เหมือนลูกโซ่เนี่ยต้องลดความทุกข์เนี่ย มาอยู่ฮอด 10 ปีก็ได้แล้ว บ่ยกไม้ยกมือจักเทื่อ บ่เบิ่งจิตเบิ่งใจจักเทื่อ อยู่ฮอด 100 ปีก็ตามซ่างแล้ว บ่มีประโยชน์อันนั้น มาอยู่มื้อเดียวก็ตามซ่าง ถ้าหากฟังแล้วตั้งอกตั้งใจ เข้าอกเข้าใจก็ใช้ได้โลด เพิ่นว่าอย่างนั้นนี่ อันนี้ก็เลยที่ว่าอาการเกิดดับให้ฟังโลด เพราะว่ามาฮอดนี้ก็ต้องว่าอาการเกิดดับเนี่ย คนเกิดมา 100 ปีนั่น หากบ่รู้ชีวิตจิตใจตัวเองเกิดดับ บ่รู้จักสภาพภาวะอาการจิตใจเกิดดับนั้น ชีวิตของผู้นั้นเป็นหมัน เป็นโมฆะ บ่มีประโยชน์เป็นหยัง เพิ่นว่าจั่งซั้น คนเกิดมามื้อเดียวบัดเนี่ย รู้จักสภาพชีวิตเกิดดับ ภาวะของจิตใจเกิดดับ รู้จักสภาพอาการเกิดดับ คนเกิดมามื้อเดียวนี้ มีชีวิตอยู่เป็นอยู่ดีกว่าคนเกิดมาอายุเป็นอยู่ 100 ปี คนเกิดมามื้อเดียวมาจี้พลิกคิงปิงโตได้บ่ อย่าพอเบิ่งอยู่แล้ว คนเกิดลูกออกมาเนี่ย มันไห้โอ้แอ้โอ้แอ้อยู่หั่นผู้เดียว มันพลิกคิงก็บ่ได้นะ ที่กินน้ำก็บ่เป็นนะ ดูญาติเถอะ ขี้ก็นอนขี้อยู่หั่นนะ เยี่ยวก็นอนเยี่ยว มันจิฟังหยังเป็น อันหมู่เฮามานี่แหละ เว้าเขาจิสร้างว่าให้ฟังฮู้นี่ เว้าซื่อๆ อันมาฟังมื้อเดียวเนี่ย สามารถฮู้จักโลดเนี่ย เพิ่นว่าเกิดมามื้อเดียว เพิ่นว่าเนี่ย ดีกว่าอันอยู่มาตั้งแต่เกิดมาตั้งแต่น้อยๆ เพิ่นว่าจั่งซั้น บัดนี้บวชมา 100 พรรษาก็ตามซ่าง ถ้าหากบ่รู้ซั่น สภาพภาวะอาการเกิดดับ การบวชผู้หั้นน่ะ ชีวิตในผ้าเหลืองน่ะ เป็นโมฆะ เป็นหมันเป้า ใช่ไหม เป็นหมันเป้า เพิ่นว่า สู้ผู้บวชมื้อเดียวบ่ได้ ผู้บวชมื้อเดียวนี่รู้จักสภาพภาวะอาการเกิดดับอันนั้น เพิ่นว่าดีกว่า มีประโยชน์กว่าคนที่บวชมา 100 ปี เพิ่นว่าเลย ให้เฮาเข้าใจจริงๆ พุทธศาสนานี่ พ่อเนี่ยพ่อว่าให้ฟัง เนี่ยพ่อไปนอนนากับพ่อเนี่ยพ่อ ศาสนาได้ 5,000 ปี เพิ่นว่า ที่มืดตึ๊บ เทวดาที่มาบังแสงตะเว็นบ่ให้เห็น ไปไสมาไสบ่ได้ 7 มื้อ 7 คืน บ่ได้กินข้าว บ่ได้กินน้ำ เพราะว่าบ่จักทางไป ได้มืด บัดนี้ให้ได้ 7 มื้อ 7 คืนแล้ว จะมีเทวดาองค์หนึ่งมาเปิดโลก ว่าซั่นเพิ่นว่า ก่อนเทวดาจะเปิดโลกนั้น พระพุทธรูปอิฐหินดินปูนก็ตามซ่าง พระไม้พระเงินพระทองก็ตามซ่าง เพิ่นว่า จิเหาะไปรวมไว้บ่อนเดียวเลย พอดีเหาะไปแล้วไฟธาตุไหม้หมด ว่าซั่น อันรูปเป็นอิฐหินดินปูน เป็นพระทองพระแก้วพระไม้เนี่ย ไฟไหม้เป็นฝุ่นไปหมด ดวงจิตวิญญาณ ที่ไปอยู่กับพระพุทธรูปมันท่อกับเม็ดงานี่ เพิ่นว่า ที่มารวมตัวกันเข้า รวมตัวกันเข้า เป็นรูปเจ้าชายสิทธัตถะกุมาร เป็นพระพุทธเจ้า เทศน์แสดงธรรม 7 มื้อ 7 คืน ว่าซั่น ผู้ใดได้ไปฟังธรรมะพวกหั้นแล้ว ผู้มีปัญญามากสิได้เป็นพระอรหันต์ ว่าซั่น พ่อว่าให้ฟังอันนี้ ผู้ที่มีปัญญาน้อยลงมาก็จะได้เป็นพระอนาคามี ผู้ที่มีปัญญาน้อยลงมาจะได้เป็นพระสกิทาคา ผู้ที่มีปัญญาน้อยลงมาจะเป็นพระโสดา ผู้ที่มีปัญญาน้อยลงมาจะเป็นมนุษย์ ผู้ที่ปัญญายังแน่นหนาก็เป็นคนธรรมดานี่แหละ อันพระพุทธรูปอันนั้นไปบ่ได้แท้ๆ เหาะบ่ได้แท้ๆ เนี่ยพ่อรับรอง มันสิเหาะได้จังได๋ พระพุทธรูป อันโตคนนี่แหละบ่แม่นเหาะดอก ย่างมา หมู่แม่ออกอยู่นี่ อยู่ทางใดฮู้ เนี่ยพ่อบ่ฮู้จัก อยู่โคราชก็มี บ่แม่นออกมานี่ มีนี่ อยู่โคราชก็บ่แม่นเหาะมาได้ ขึ้นรถมาแม่นบ่ นี่ อยู่กรุงเทพฯ เนี่ยก็บ่แม่นเหาะมา นั่งรถมานี่ พระสงฆ์องค์เจ้าก็คือกันนี่ เพิ่นว่าเพิ่นสิเปิดอบรมวิปัสสนาเด้อ ไปฟัง แล้วเข้าใจเท่านี้ซื่อเด้อ อย่าไปเชื่อว่าเป็นพระพุทธรูปแท้ๆ อันโตจิตใจสะอาดสว่างสงบ จิตใจบริสุทธิ์ผ่องแผ้ว มีในเฮานี้ เฮาจิฮู้จักน้อยๆ สะก่อน เพิ่นว่าซั่น ที่ว่า เท่ากับเม็ดงานี่ จิตใจพระพุทธเจ้าอยู่กับตัวเฮาเนี่ย เพิ่นเอิ้นว่าอยู่กับพระพุทธรูป รูปตัวเฮานี่แหละที่เป็นพระขึ้นมาแท้ๆ ยาพ่อย่างอยู่ ยาพ่อเป็นโยม ยาพ่อฮู้จักว่ายาพ่อเป็นพระหยังวะ นุ่งกางเกงขาสั้นหรือขายาว ยาพ่อก็จำบ่ค่อยได้ดี ผมยาวอยู่ โอ้ กูเป็นพระได้แล้วเด้ สิยาพ่อว่า นี่ เว้าเอาเองเด้เนี่ย บ่มีผู้อื่นเว้าให้ ไผสิว่าก็ตามซ่าง บ่ว่าก็ตาม เดี๋ยวนี้พ่อเป็นพระแต่มื้อนั้นมา จนเท่ามื้อนี้แหละ บวชก็เป็นจังซั่น บ่บวชก็เป็นจังซั่น เพิ่นว่าเข้าสู่สภาพของมันแล้ว เพิ่นว่า รู้จักถึงที่สุดแล้วญาณย่อมมี เพิ่นว่า รู้จักว่าสิ้นชาติสิ้นภพ เพราะมันขาดออกจากกันเท่านั้นแหละ เมื่อมันขาดออกจากกันแล้วก็ มันบ่ไปต่อกันได้ เพิ่นว่า คนที่มีกิเลสแล้ว ตายต้องเกิดอีกตื้ม เพิ่นว่า คนที่หมดกิเลสแล้ว ตายก็บ่เกิดอีกตื้ม เพิ่นว่าจังซั่น ให้เฮาฮู้จักคำพูดแต่ละคำเนี่ย พระพุทธเจ้าตัดผมครั้งเดียว ว่าซั่น ยาวคาสองข้อมือนี่แหละ บ่ยาวต่อไปตื้ม ว่าซั่น ผมอยู่หัวพุ้นมันก็ต้องยาวตื้มติ อันโตธรรมชาติของมันแท้ๆ เนี่ย มันขาดแล้ว มันสะบั้นไปแล้ว มันจืดไปแล้ว มันบ่ยาว เพิ่นว่าจังซั่น เนี่ยมันขาดออกจากกันแล้ว เพิ่นว่า ตาเห็น อย่าให้มีรูปสวยรูปงาม หูฟัง อย่าให้มีม่วนมีบ่ม่วน เพิ่นว่าแต่อายตนะ 12 ตา หู จมูก ลิ้น กาย ใจ เป็นอายตนะภายใน รูป เสียง กลิ่น รส สัมผัส ธรรมารมณ์ เป็นอายตนะภายนอก เพิ่นว่าอย่าให้มันสืบเนื่องกัน เพิ่นว่า มันสืบ ถ้าหากว่าเฮาเฮ็ดอันนี้แล้ว มันบ่สืบแท้ๆ ถ้าทำจริงๆ มันบ่สืบแท้ๆ บ่แม่นสิรอคอยเป็นหยังเนี่ยว่า ตำราเพิ่นบอกไว้ ผู้ที่เจริญสติปัฏฐานสี่อย่างถูกต้อง ว่าซั่น ให้ติดต่อกันเหมือนลูกโซ่ ว่าซั่น อย่างนาน 7 ปี อย่างกลาง 7 เดือน อย่างเร็วนับตั้งแต่ 1 วันถึง 7 วัน มีอานิสงส์สองประการ เพิ่นว่า หนึ่ง เป็นพระอรหันต์ในปัจจุบันชาตินี้ ว่าซั่น สอง ถ้าหากบ่ได้เป็นพระอรหันต์ต้องเป็นพระอนาคามีแน่นอนที่สุด เพิ่นว่า อันนี้ยาพ่อก็เลยว่า บ่ต้องเอา 7 ปี อันนี้เอา 3 ปี ทำเบิ่งดูว่าซั่น มันจะลดน้อยไป ทำ 3 ปีติดต่อกันเหมือนลูกโซ่นี่ อ้าว ทุกข์ต้องลดน้อยไปเถอะ บ่มากก็น้อย อย่างนานนะ อย่างกลางปีหนึ่ง อย่างเร็วที่สุด เอาตั้งแต่ 3 เดือน 90 มื้อลองเบิ่ง อันนี้คันบอกให้ฮอด 90 มื้อก็เฮ็ดบ่ได้แล้ว คนกรุงเทพฯ แม่นบ่ มันเงินน้ำเงินเดือนเด้ มันรัดตัวเด้ ไปทำการทำงานน่ะ มามื้อแลง มื้อเช้าไปก็ได้ คุณกำจรมาอยู่กับยาพ่อนี่นี่ เราทำงานอยู่โรงเรียนมหิดล โรงเรียนแม่นบ่เนาะ มหาวิทยาลัยมหิดลเนี่ย 2 ทุ่มมา ตี 5 ออกไปรถ โอ้ นานแล้วมาอยู่เนี่ย เป็นเดือนพุ้นเด้ เราก็เข้าใจคือกัน แต่ได้เฮ็ดน้อย แต่ไปทำงาน เพราะว่าคันบ่ไปทำงานก็บ่ได้เงินเดือน เงินเดือนเนี่ยเอามาซื้อกินเนี่ย อย่าให้มันมีทุกข์ เพิ่นเลยเห็นความคิด เข้าใจความคิดว่า โอ้ ความทุกข์บ่มีผู้อื่นเฮ็ดให้เรา เราเองเป็นคนทำ คนอื่นน่ะสิว่าก็อย่าเขาเจ้าแล้ว ว่าเจ้าบ่ดีก็ว่าก็อย่าเขาเจ้า หรือว่าเขาทำดีแล้ว คนทำดีซื่อๆ นี่เด้ แล้วคนทำดี เรียกให้คนอื่นว่าดีให้บัดนี้ เอ้า ว่าดีบ่ว่าดีก็ทำสร้างว่าทำงานต่อหน้าที่ของเราซื่อๆ นี่นะ ทำงานเพื่องานซื่อๆ เนี่ย งานประเทศชาติบ้านเมือง ทุกคนเกิดมาต้องทำงาน เนี่ย พ่อจึงว่า พ่อให้รู้จักหน้าที่ของพ่อ แม่ให้รู้จักหน้าที่ของแม่ ลูกให้รู้จักหน้าที่ของลูก ครูบาอาจารย์ให้รู้จักหน้าที่ของครูบาอาจารย์ ผู้ใหญ่บ้าน กำนัน ตำรวจ ทหาร ต้องรู้จักหน้าที่ เมื่อทุกคนรู้จักหน้าที่ เคารพนับถือหน้าที่ตัวเองนะ บ้านเมืองก็สงบขึ้น แต่มีเรื่องไม่อย่างก็เป็นนิทานน้อยๆ ขึ้นมา แต่มีเรื่องอย่างใด เพิ่นว่า อันนี้เขาบ่ได้เฮ็ดจั่งซั้น ที่เนี่ยพ่อว่าให้ฟังมื้อนี้ก็เห็นว่าสมควรแล้ว เว้าให้ฟังมื้อเช้าก็เว้า มื้อแลงก็ว่า แต่ว่าอย่าคร้าน อย่าคร้านเด้อ ให้เฮ็ดจังหวะเดินจงกรม ถ้ามันง่วงนอนก็ฮีบลุกโลด เนี่ยพ่อสิสาธิตเฮ็ดจังหวะแก้ง่วงนอนให้เบิ่งมื้อเนี่ย ถ้าหากว่าบ่เฮ็ดจังหวะ มันสู้กันบ่ได้ เปลี่ยนอิริยาบถทันที เอาแหละ ที่ยาพ่อได้นำธรรมะมาเล่าสู่ฟังในวันนี้ก็เห็นว่าสมควรแก่เวลาแล้ว ท้ายที่สุดนี้ อาตมาพร้อมด้วยพระสงฆ์และญาติโยมมานั่งฟังธรรมะ อยู่ ณ สถานที่นี้ อาตมาขออ้างอิงเอาคุณของพระพุทธเจ้า และพระธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และคุณของพระอรหันตสาวกพระสัมมาสัมพุทธเจ้ามาเตือนจิตสะกิดใจของพวกเรา ให้พวกเราได้รู้แจ้งเห็นจริงตามความเป็นจริงอย่างที่พระพุทธเจ้าว่านั้น ว่าให้ฟังสองบทสามบทมื้อเนี่ยว่า สัตว์ทั้งหลายคือเราตถาคต ว่าซั่น สัตว์ทั้งหลายเหมือนเราตถาคต สัตว์ทั้งหลายเป็นพระตถาคต ว่าซั่น ฟังเข้าใจบางคน บางคนก็บ่เข้าใจ คำว่าสัตว์ทั้งหลายคือเราตถาคตนี่คือบ่อนใด มันเข้าใจสองคำมัน คันบ่ฮู้ก็คือกันนั่นแหละกับผู้บ่ฮู้ บัดนี้คันว่าทางฮู้เนี่ย คือกันจั่งใด ก็มีแข้งมีขา มีมือมีเท้าเท่ากันกับพระตถาคตเลย สัตว์ทั้งหลายเหมือนกันนะ เหมือนกัน เฮ็ดแล้วก็ฮู้เหมือนกัน คันบ่เฮ็ดเหมือนกันก็บ่ฮู้เหมือนกัน สัตว์ทั้งหลายเป็นตถาคต ว่าซั่น บ่แม่นสัตว์เดรัจฉาน สัตว์มนุษย์นี่เองเป็นพระตถาคตอะ บ่แม่นรูปนี่เป็น ใจมันเป็น คือวาสวกลิกนั่นแหละ ขอให้เราทุกคนจงประสบพบเห็น เอาจิตใจสะอาด จิตใจสว่าง จิตใจสงบ จิตใจบริสุทธิ์ บ่โงกเงา บ่โงกเหงา บ่เศร้าซึม ให้จิตใจผ่องแผ้วสะอาด สว่างไสว ว่องไว ตัดสินใจลงไปปุ๊บ ถูกโลดบัดนี้ ขอให้เราทุกคนจงประสบพบเห็นเอาในเวลาอันใกล้นี้ จงทุกๆ คนเทอญ